안녕하세요. 두 번째 언박싱 영상을 가지고 온 캔버스입니다. 바로 언박싱 시작하겠습니다. 처음으로 언박싱할 아이템은 미니 세탁기입니다. 저는 특이하고 재미있는 상품들을 골라서 소개해드리고 있습니다. 사무실에 갑자기 세탁기라고 생각하실까봐 말씀드립니다. 물건은 정말 깔끔해요. 접이식이라 보관하기도 편리할 것 같아요. 실제 사용하는 법 보여드리겠습니다. 열심히 펴서 세탁하고 싶은 옷을 준비합니다. 물을 채운 미니 세탁기 속에 넣으면 됩니다. 두 번째 아이템은 접이식 건조기입니다. 접이식이기 때문에 조립형으로 되어 있습니다. 아까 미니 세탁기로 세탁한 옷을 건조시켜 보겠습니다. 옷을 걸고 지퍼를 잠근 후에 하단 버튼을 통해 건조시키면 됩니다. (30분) 동안 건조시켜 보겠습니다. 건조시킨 옷을 확인해 보니 완벽하게 마르진 않았지만 80%는 건조되었어요. 세 번째 아이템은 휴대용 미니 스튜디오 트럼 소켓입니다. 미니 스튜디오를 조립하여 설치 후 사용하면 됩니다. 이렇게 스튜디오 안에 조명이 들어옵니다. 스튜디오 안에서 촬영한 것과 스튜디오 밖에서 촬영한 것을 비교해보겠습니다. 이 사진이 포토 스튜디오 내부에서 찍은 사진입니다. 이 사진은 스튜디오 밖에서 찍은 사진입니다. 네 번째 아이템은 실리콘 접이식 텀블러입니다. 환경 보호에 관심이 높아진 요즘 실리콘 텀블러를 구매해봤습니다. 마지막 아이템은 접이식 실리콘 빨대입니다. 텀블러와 함께 사용하려고 구매했어요. 텀블러 할인도 받고 환경도 보호하고 일석이조입니다. 총 2개 구매해서 팀원들과 함께 마셨어요.